డేట్ రాస్తారా? అంటే ఇట్లా ఊరు ఇట్లా పేరు రాస్తారా? చాలా సార్ రొట్టినిల్ల ఎట్లా ఎక్కడ తిప్పితే అక్కడ చెప్పారా? ఏమి పెట్టపా క్లీన్గా ఉండాలి. ఈ సోప్ కావాలా? నీళ్ళు మాత్రం ఉందా? సోప్ పెట్టుకుంటారు. టీ గ్లాస్లో ఉండిపోయాయి కదండి. యాలిపుతావా? ఓకే బాయ్ అమ్మా. ఆవిడ యాడ్ చెక్ చెప్పిస్తుంది. 20 నాళ్ళు అయింది చెక్ చెప్పించకైతుందా? మనసతి సరిప్పించింది 20 నాళ్ళు అయింది అంతే. దానికి ముందుసతి గర్భం కడిగిపించినాను రూటాల చేతిలో కడిగిపించినాక ఒక సమయం నిడిచి ఆమెకి ఇంకొక సమయం మీ చేతిలో వేపించింది. అట్లు నిల్లేదు అంటే ఇంకొకటి వేస్తారు. ఉండండి. అది 2 వేపిస్తూ ఉండేది సార్. మొన్న ఇంటర్నెట్లో చూస్తుంది నేను. ఈ తుమ్కూరు తొట్టు ఏమో మెడిసిన్ చెప్తారు. ఆ మెడిసిన్ వేసినాక సెమెన్కి వస్తుంది. ఆవు సెమెన్కి వచ్చినాక 2 సెమెన్లు వేపించాలంట. ఎలా అంటే అన్నట్టు ఇప్పుడు ఒక సెమెన్లో ఏమన్నా ప్రాబ్లం ఉంటే ఇంకొక సెమెన్లో అన్నట్టు ఎగ్స్ ఉంటాయంట. కాదన్నా ఒకటి అవుతుంది.
అర్ధ గంట కానకపోయి వచ్చి చిన్న తోడుకో చెప్పాలి. మేము దగ్గరుతుందండే ఇది సమయం తీసుకున్నా 5 నెలలుగా సమయానికి రాలేదు. చెక్ చేపిస్తే లేదు. ఇది నల్ల 2 కలిసి చెక్ చేపించింది మొన్న డాక్టర్ చేట్లా. ఇప్పుడు చేసుకోండి. ఈ గీరు రాజస్థాన్ తోటి ఉండే కదా గీరు, అట్లా సమయంలో ఎవరు తెప్పించాలి వాళ్ళకి మాకేమేపటికి ఏమున్నా పాలు జాస్తి కావాలంతే. హెచ్చాపు సార్ ఫ్యాట్ సార్ నంబర్ 1 ఫ్యాట్ సార్. వాళ్ళ అదంతా ఏమో వాళ్ళకి 7.5 గీరు అట్లా ప్లాట్ మంచి ప్లాట్ వస్తుంది. 8 వస్తుందా ఫ్యాట్? 9 ఎవరైనా ఇస్తాడా మన డైరీలా? లేదు యాడుండ గీరు కాదు, గీరు మాత్రమేనా? మామూలు వాటిలో జెర్సీకింత బాగా 8 పాలు ఉండేటువంటి హెచ్ఎఫ్ మాది 4, 2, 4, 5 వస్తుంది సార్. జెర్సీ ఉండేదాన్ని ఇంకా 3.5 పైన ఎక్కేదంట హెచ్ఎఫ్. ఏమే చేసినా ఏమి ఇచ్చినా 3.5 ఎక్కేది ఛాన్సే లేదు.